사랑은 무조건적이다. 영어로 말하면 이 문장은 아래처럼 바꾸어 말해야 합니다. 사랑은 맹목적이다. 그런데 이것을 바로 영어로 하려면 너무 어려우니 원어민처럼 순서대로 영어 순역을 만듭니다. 사랑은 맹목적이다. 사랑은 이렇다. 맹목적인 이제 영어로 바꾸면 됩니다. 사랑은 이렇다. 맹목적인 이제 모두 정리하여 마무리합니다. 사랑은 무조건적이다. 사랑은 맹목적이다. 사랑은 맹목적이다. 사랑은 이렇다. 맹목적인 사랑은 이렇다. 맹목적인 사랑은 무조건적이다. 사랑은 무조건적이다. 사랑은 이렇다. 맹목적인 사랑은 prayers이다. 맹목적이다. 다음 영상에서 만나요